హాయ్ అండి, నేను మీ విమల. ఈరోజు మామిడికాయ తొక్కుడు పచ్చడి చూపించిపోతాను. ఇలా నేను 3 మ్యాంగోస్ తీసుకున్నాను. వాటి తొక్క చెక్కుని చిన్న ముక్కల కింద కట్ చేసి పక్కన పెట్టుకోవాలి. ఒక బాండి తీసుకుని అందులోకి ఆయిల్ ఏమి యాడ్ చేయకుండా 25 ఎండుమిర్చిని తీసుకున్నాను. మీరు తీసుకునే కారాన్ని బట్టి యాడ్ చేసుకోవచ్చు. వంటని సిమ్లో పెట్టుకుని వీటిని ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన వాటిని పక్కన పెట్టుకుని అదే బాండీలోకి 1 స్పూన్ ఆవాలు, 1 స్పూన్ మెంతులు, 2 స్పూన్ల జీలకర్ర వేసుకుని మంటని సిమ్లో పెట్టుకుని ఒక 5 నిమిషాల పాటు మంచి కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న వాటిని ఒక మిక్సీ జార్లో వేసుకుని ఫైన్ పౌడర్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి ఫ్రై చేసుకుని ఎండుమిర్చిని కూడా వేసుకుని ఇలా ఫైన్ గా పౌడర్ చేసుకుని అందులోకి రుచికి తగినంత ఉప్పును కూడా యాడ్ చేసుకుని మరొకసారి మిక్సీ పట్టుకుని ఇప్పుడు అందులోకి కట్ చేసుకున్న మామిడికాయ పీసెస్ కూడా వేసుకుని ఇలా కచ్చాపచ్చాగా వీటిని మిక్సీ పట్టుకోవాలి. ఇలా ముక్కలుగా తగిలేలాగా. ఇప్పుడు పోపు కోసం 2 గంటల ఆయిల్ వేసుకుని పోపు దినుసులన్నీ వేసుకోవాలండి. అలాగే అందులోకి 4-5 వెల్లుల్ని, 2 ఎండుమిర్చిని, 2 రెమ్మల కరివేపాకును కూడా వేసుకుని దోరగా ఫ్రై చేసుకుని ముందుగా మిక్సీ పట్టుకున్న మామిడికాయ తొక్కుడు పచ్చడిని కలుపుకుని స్టవ్ ఆఫ్ చేసుకుంటే నోరూరించే మామిడికాయ తొక్కుడు పచ్చడి అయితే రెడీ అయిపోయిందండి. నచ్చితే మీరు కూడా ఒకసారి ట్రై చేయండి. నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ అండ్ షేర్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్.